저희가 MR 팀이면은 그냥 바로 띵 누르면 노래가 딱 바로 나올 텐데 직접 연주를 또 해야 되는 팀이다 보니까 조금만 기다리시면은 저희가 세팅이 완료되는 대로 시작하도록 하겠습니다. 테스트. 네. 3부를 시작해보겠습니다. 안녕하세요. 저희는 피크라고 합니다. 반갑습니다. 반갑습니다. 아까 1부에 계셨던 분들 계시나요? 테스트. 또 계시네요. 1부에 봤던 걸 안 봤던 걸로 하시고 제 탁을 조금 하더라도 이해를 해주세요. 네, 그럼 첫 곡을 바로 다시 들려드리겠습니다. 처음 본 분들이 많으시니까 저희가 제일 좋아하는 노래 먼저 들려드리고 저희 소개를 해드리도록 하겠습니다. 너에게 난 해질 연노을처럼 한편의 아름다운 추억이 되고 소중했던 우리 부르던 날을 기억하며 후회 없이 그림처럼 남아주기를 자, 고맙습니다. 감사합니다. 되고 조그맣던 너의 하얀 소리에 빛나는 보석처럼 영원의 약속이 되어 너에게 난 해질 연노을처럼 한편의 아름다운 추억이 되고 소중했던 우리 부르던 날을 기억하며 후회 없이 그림처럼 남아주기를. 기사님 이제 박수 한번 주세요. 초록의 슬픈 노래로 내 작은 가슴 속에 이렇게 남아 반짝이던 너의 예쁜 눈망울에 수많은 별이 되어 영원토록 빛나고 싶어 너에게 난 해질 연노을처럼 한편의 아름다운 추억이 되고 소중했던 우리 부르던 날을 기억하며 후회 없이 저희는 여러분들의 목소리로 하나 채워보겠습니다. 너에게 고맙습니다. 다 같이 해볼까요? 너에게 난 해질
넌 나를 기억하며 후회 없이 그림처럼 남아주기를. 감사합니다. 너에게 난 나에게 넌으로 3부를 오픈해봤습니다. 저희는 피크입니다. 안녕하세요. 안녕하세요. 네, 저희는 창원, 마산, 부산, 이게 경남권에서 활동하는 어쿠스틱 기타 듀오고요. 여수에 정말로 한번 꼭 놀러 가고 싶다 해서 이번에 한번 찾아오게 됐습니다. 그러니까 너무 좋네요. 저희가 항상 공연을 어디 하러 가면은 여러분들의 이런 동선을 좀 주의 깊게 봅니다. 보면 이제 캐리어를 챙겨가지고 오늘 또 바로 아침 일찍 오는 분들이 굉장히 많으시더라고요. 그만큼 요즘에는 여수에 많이들 놀러 오시는 것 같습니다. 많이 오시는 것 같아요. 단가지 1화로 여수에 보면은 지금 미남 크루즈가 운행을 합니다. 사실 저희가 공연자라서 또 여수시에서 감사하게도 주시는 크루즈권을 사용하려고 했는데 920명이 매진이 됐다고 하시더라고요. 그리고 공연을 해야 되니까. 그만큼 많이 오십니다. 자, 이어서 어떤 노래를 또 들려드릴까요? 좀 신나는 노래 좀 이어서 네. 봤으면 좋겠어요. 다음 곡은요, 하늘을 달리다 라는 곡이고요. 여러분들이 도와주셔야 될 파트가 있습니다. 자, 이번은 여러분들과 함께하는 노래를 많이 준비했습니다. 설명 한번 해드릴까요? 네. 자, 하늘을 달리다 코러스를 도와주셔야 되는데 잠시만요. 나는 하늘을 달려. 이 부분 한번 더 아시겠죠? 한번 해볼까요? 해볼게요. 나는 하늘을 달려. 좋습니다. 오케이, 이렇게 도와주시면 됩니다. 두근거렸지. 누군가 나의 뒤를 쫓고 있었고 검은 절벽 끝 더 이상 발 디딜 곳 하나 없었지. 울먹임을 참고 간절히 내 이름을 되뇌었을 때 가죠! 귓가에 울리는 그대의 뜨거운 목소리. 그게 내 소원이었어. 나는 하늘을 달려. 나 그대에게 고맙습니다. 안길 수만 있으면 내 옷 부서진다도 좋아. 그 사람 너무 태양가까이 날아. 두 다리 온도가 내린다고 해도 내 맘 그대 마음속 영원토록 달려갈 거야. 고마워요. 내가 미웠지. 난 결국 이것밖에 안 돼 보였고 오랜 꿈들이 공허한 어린날의 착각 같았지. 울먹임을 참고 간절히 내 이름을 속삭였을 때 가죠! 귓가에 울리는 그대의 뜨거운 목소리. 그게 아니었어. 나는 하늘을 달려. 나 그대에게 안길 수만 있으면 내 몸 부서질까도 좋아. 그 사람 너무 태양 가까이 날아.
감사합니다. 하늘을 달리다 했습니다. 네. 저는 이만 힘이 다 빠져서 집에 가야 될 것 같습니다. 뭐가 지나갔나요? 안녕하세요. 저희는 피크고요. 거듭 소개 미리 한 번씩 드리고 있습니다. 네, 저희는 어쿠스틱 기타 듀오고요. MR을 전혀 쓰지 않는 팀입니다. 직접 다 연주를 하고요. 노래도 같이 부르고 있습니다. 네, 그리고 저희 이름도 예명을 얘기를 드리자면 저는 웁스라고 하고요. 그리고 저는 주엠이라고 합니다. 반갑습니다, 여러분. 반갑습니다. 우리 여수에 오신 분들 참 반갑고요. 항상 이렇게 행복한 나날들이 다시 오는 것 같아서 참 좋습니다. 자, 저희 인스타랑 유튜브 한번 소개해드릴까요? 네. 자, 인스타와 유튜브 요즘 많이들 보시죠? 해시태그 검색할 때 샵하고 한글로 그냥 피크 버스킹 띄어쓰기 안 하셔도 됩니다. 오시면 저희 소식들도 보실 수 있고요. 앞에 팁박스 옆에 보시면은 그 피크 버스킹이라고 적혀 있잖아요. 네. 유튜브나 인스타에 검색하시면 아마 영상이 나올 겁니다. 저희가 엄청 크게 준비를 해놨습니다. 이게 안 보이면은 빨리 안과에 빨리 가보셔야 될 것 같습니다. 다음 노래는 뭐죠? 다음 노래도 또 신나는 노래를 한 번 더 합시다. 간 김에 슈퍼스타라는 곡이고요. 이 노래는 제목만 들으면 잘 모를 수 있는데 후렴 구절을 들으면은 이 노래 하실 노래입니다. 괜찮아 잘 될 거야 이 노래 있잖아요. 여러분 조금이라도 힘이 되시라고 이 노래 준비했습니다. 이 노래 다시 불러드릴 테니까. 여러분 힘내세요! 감사합니다. 그리고 저희는 따로 저희의 초상권은 없기 때문에요. 네. 저희의 사진이나 영상을 찍으시면 아무데나 올리셔도 돼요. 저희 그 인스타그램에 보면은 저희 메일 주소도 적어놨습니다. 그래서 보내주시면 저희가 소중한 자료로 잘 쓰도록 하겠습니다. 사실 저희는 여러분들의 이 추억을 만들어 드리지만 네. 저희 사진이 너무 귀하거든요. 저희가 매니저가 따로 없어서요. 네. 조금만 더 잘 나가게 되면 매니저를 구할 생각입니다. 고맙습니다. 슈퍼스타 들려드리겠습니다. 가는 부분은 같이 해요, 여러분! 고마워요.
고맙습니다. 아, 나중에 끝나고 알바비 받아가시고요. 우리 전문 댄서분 알바비 받아가세요. 저희 고맙습니다. 메일 주소로 연락처를 보내주시면 저희가 치킨 기프티콘을 네, 진짜 고맙습니다. 우리 분홍색 고맙습니다. 우리 위아래 분홍색으로 맞춰 입으신 분 너무 고맙습니다. 정말입니다. 번호 남겨주시면 저희가 치킨 기프티콘 보내드리겠습니다. 네. 자, 여러분들 즐거우시죠? 정말 감사합니다. 사실 저희도 평일에는 직장을 다니는 사람들이라서 그 이제 직장에서 받은 스트레스를 잊기 위해서 사실 저희가 거리 공연을 합니다. 근데 여러분들이 좋아해 주시면 오히려 저희가 힘을 얻습니다. 그래서 정말 고맙습니다. 자, 이어서 어떤 나는 행복한 사람이라는 곡이고요. 이문세 씨 노래입니다. 이 노래가 제가 버스킹을 시작하게 된 계기가 된 노래입니다. 광안리에서 아저씨 두 분이서 이 노래를 부르고 계시던데 그 모습이 너무 부럽더라고요. 제가 죽기 전에 한 번이라도 저렇게 남들 앞에서 노래를 한번 해볼 수 있을까라는 꿈을 그때 꾸기 시작을 했습니다. 그래서 연습을 해서 이렇게 하다 보니까 이렇게까지 왔네요. 그 노래 들려드리겠습니다. 나는 행복한 사람 들려드리겠습니다. 여러분 행복하시죠? 그대 사랑하는 날 행복한 사람 잊혀질 때 잊혀진대도 그대 사랑하는 날 행복한 사람 떠나갈 때 떠나간대도 어두운 창가에 앉아 창밖을 보다가 그대를 생각해보면 나는 정말 행복한 사람 이 세상에 그 누가 부러울까요? 나는 지금 행복하니까 불 붙었습니다. 어두운 창가에 앉아 창밖을 보다가 창밖을 보다가 그대를 생각해보면 그대를 생각해보면 나는 정말 행복한 사람 이 세상에 그 누가 부러울까요? 나는 지금 행복하니까 여러분 행복하신가요? 이 세상에 그 누가 부러울까요? 나는 지금 행복하니까 진짜 끝나고 아까 두 분은 꼭 연락처 남겨주시고 가시기 바랍니다. 제가
그 같이 일행이 맞으신지 아닌지 잘 모르겠어요. 근데 네. 치킨을 네. 네. 알겠습니다. 치킨을 한 마리가 아닌 세 마리를 보내드리겠습니다. 네, 진짜 안 되겠다. 감사합니다. 한 마리가 되겠나 이거? 정말 고맙습니다. 자, 계속해서 이어 가보겠습니다. 네. 감사하고요. 신청곡이요? 네. 자, 저희가 일단 근데 죄송하지만 자, 주최 측 저희가 종료 시간이 몇시죠? 저희가 준비된 곡을 먼저 일단 해드릴게요. 아, 네. 다음 곡은 사실 저희가 버스킹을 할 때는 이제 신청곡을 받기도 하지만 일단 공연이기 때문에 준비된 곡 일단 때문에. 준비된 곡을 먼저 하고 시간이 죄송합니다. 남으면 해드리겠습니다. 죄송합니다. 죄송합니다. 네, 다음 곡은요. 저희가 준비한 회심의 필살기가 하나 있는데 여수에 왔는데 이 노래를 안 듣고 가면 너무 섭섭하잖아요. 여수 밤바다. 네. 그 노래 맨날 MR 뭐 이렇게 유튜브로만 들으셨잖아요. 그거를 좀 라이브로 들으시면 너무 좋겠다 싶어서 연습을 해왔습니다. 여수 밤바다 들려드릴게요. 여수 밤바다 그 조명에 담긴 아름다운 얘기가 있어 내게 들려주고파 전화를 걸어 뭐 하고 있냐고 나는 지금 여수 밤바다 여수 밤바다 너와 함께 걷고 싶다 이 거리를 너와 함께 걷고 싶어 이 바다를 너와 함께 걷고 싶다 이 거리를 너와 함께 걷고 싶어 여수 밤바다 여수 밤바다 그 조명에 담긴 알 수 없는 향기가 있어 내게 전해주고파 전화를 걸어 뭐 하고 있냐고 나는 지금 여수 밤바다 여수 밤바다 너와 함께 걷고 싶다 이 거리를 너와 함께 걷고 싶어 이 바다를 너와 함께 걷고 싶다 이 거리를 너와 함께 온 바다 그 조명에 담긴 알 수 없는 얘기가 있어 내게 전해주고파 전화를 걸어 뭐 하고 있냐고 나는 지금 여수 어디라고요? 밤바다 여수 밤바다 바다
고맙습니다. 자. 여수 밤바다를 여수에서 듣는 게 사실 로망이잖아요. 네. 한 곡 꼭 듣고 가셨으면 해서 연습을 하고 준비를 해봤습니다. 그리고 마지막 네. 노래로는요. 마지막 맞나요? 네. 저희가 마지막으로 준비한 노래는 또 좀 신나는 노래를 많이 했기도 하고요. 그리고 감사합니다. 고맙습니다. 그리고 저희는 최대한 많은 분들 그리고 모든 세대들을 아우를 수 있는 노래들을 많이 하고 항상 그렇게 곡 선정을 합니다. 왜냐면 여러분들과 같이 하나 되는 공연을 항상 제가 하고 싶기 때문에. 그래서 마지막으로는 우리 형님 누나들을 위한 노래를 준비했습니다. 어떤 노래죠? 그댄 봄비를 무척 좋아하나요? 라는 곡이고요. 배따라기의 노래입니다. 이 노래 듣고 제가 좀 많이 울었던 기억이 듭니다. 네, 그리고 짧게 이분의 일화를 얘기를 조금 더 드리자면 이분은 이제 많이들 아시는 호랑나비 그리고 아빠와 크레파스 동료를 작곡한 배따라기 님이십니다. 그분의 다른 노래 그댄 봄비를 무척 좋아하나요? 마지막으로 저희 비큐가 들려드리고 저희는 물러가겠습니다. 감사합니다. 감사합니다. 이 노래 끝나고 앵콜 하실 건가요? 시간이 허락된다면 하겠습니다. 시간이 허락된다면 하겠습니다. 봄비를 무척 좋아하나요? 나는요 비가 오면 추억 속에 잠겨도 그대 바람 소리 무척 좋아하나요? 나는요 바람 불며 바람 속을 걸어요. 외로운 내 가슴에 난 몰래 다가와 사랑을 심어놓고 떠나간 그 사람을 나는요 정말 미워하지 않아요. 나겠지만 무슨 생각하나요? 나는요 둘이 걷던 솔밭길 홀로 걸어요. 외로운 내 가슴에 난 몰래 다가와 사랑을 심어놓고 떠나간 그 사람을 나는요 정말 미워하지 않아요. 봄비를 무척 좋아하나요?
비가 오면 추억 속에 잠겨요. 솔밭길 홀로 자, 그러면 정말 마지막으로 앵콜을 저희가 선포를 하겠습니다. 자, 그러면 마지막 인사 미리 드리고 저희는 물론 바로 물러가는 걸로 하겠습니다. 여러분 정말 감사드리고요. 그리고 다음에 또 어디선가 저희 피크를 보신다면 응원 부탁드립니다. 감사합니다. 마지막으로 고맙습니다. 그러면 각본대로 저희는 피크였고요. 마지막 곡 제목은 말씀을 드리지 않도록 하겠습니다. 마지막이에요. 고맙습니다. 내 모습이 보이지 않아 길도 보이지 않아 나는 아주 작은 애벌레 살인 도저함을 벗어 한 번 두 번 다시 나는 상처 많은 번데기 추운 겨울이 다가와 힘겨울지도 몰라 봄바람이 불어오면 이른 나의 꿈을 찾아 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는 나는 아름다운 나비 고맙습니다. 거미줄을 피해 날아 꽃을 찾아 날아 사랑이를 피해 날아 꽃을 찾아 날아 꽃들의 사랑을 전하는 나비 One, two, three, 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는 나는 아름다운 나비 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는 나는 아름다운 나비 Spread our wings and fly away. Ride a wing, sailing on the world today. Sing a song, reach for the sky. 나는 아름다운 나비. I fly away. 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는 나는 아름다운 나비 날개를 활짝 펴고 세상을 자유롭게 날 거야 노래하며 춤추는 나는 아름다운 나비
감사합니다. 고맙습니다. 한국도 하고 싶지만 시간이 안 되는 우리 관계로. 뒤에 또 준비하고 계시는 또 첼로 분이 계시기 때문에 안녕하세요. 안녕. 하고 가보도록 하겠습니다. 감사합니다.